안녕하세요. 안면도 자연휴양림으로 갑니다. 비 오는 날에는 수목원 걷기도 좋을 것 같죠? 수국이 한창입니다. 수목원은 휴양림 맞은편에 있는데요. 오늘에서야 제대로 둘러봅니다. 총 42만 평방미터에 15만 평방미터 정도가 조성되어 있죠. 7월의 백합이 향을 뿜고 있습니다. 프랑스에서는 왕족의 상징이라죠. 아산원은 조선시대의 별서정원 양식으로 지어졌다는데요. 현대건설에서 기증하였다고 하네요. 비가 오고 늦은 시간이라 아무도 없네요. 3분의 1 정도 둘러보고 첫날 일정을 마무리합니다. 관람 시간은 하절기 6시 전, 동절기 5시 전이니까 참고하세요. 오늘은 무장의 나눔길로 가볼까요? 황토포장길이 약 1.7km이고 백극길은 총 1.3km 정도 된다네요. 보행 약자도 다닐 수 있는 길인데요. 7월이지만 비가 와서 전체를 다 둘러볼 수 있겠습니다. 빗소리가 시원합니다. 황토포장길이라는데 푹신하지는 않습니다. 무장의 나눔길은 전국 최고라고 하죠. 시간 되는 대로 천천히 걸어보시기 바랍니다. 쉼터가 몇 군데 있으니 참고하세요. 배롱나무인데요. 여러 날에 걸쳐 피고 져서 오랫동안 펴 있는 것처럼 보이는 백일홍이 피는 나무죠. 안면전까지 와봤는데요. 사방으로 전망이 다 좋지는 않습니다. 수목원의 전경은 잘 보입니다. 지피원이랑 청자 자수원이 보이네요. 휴양림 내에 있는 산책길도 좋은데 안전상의 이유로 지금 닫혀 있네요. 일부 공사도 하는 것 같습니다. 여기 휴양림 숙소 예약도 꽤 어려운 편입니다. 장맛비가 하루 종일 내리네요. 나름 운치가 있습니다. 안면도 여행에서 수목원 영상이었는데요. 속림사에 있는 풍경입니다. 비 오는 날의 풍경 소리를 들으면서 영상 마치겠습니다. 감사합니다.